네, 내가 잘 될 것 같아. 네, 어떻게 나눌까요? 어떤 순서로? 아빠, 엄마, 주아. 이렇게 갑시다. 언니 너 잘로 그거 안 필요 주면 아, 돼. 왜? 이렇게. 주다부터 주다 누나 엄마 아빠 이렇게 하자. 네. 엄마 아직. 그리고 그 다음 날에는 오늘은 주다, 누나, 엄마, 아빠. 내일은 주와 엄마, 아빠, 주다. 네, 그 다음에 엄마, 아빠, 그다음에 아빠 이렇게 하고 그 다음에는 반대로 다시 내가. 주다, 아빠 이렇게. 이렇게 또 바꿔서. 근데 이렇게 저렇게 똑같아. 자, 다 나눌 거니까. 자. 저는 32절이 좋아. 이거 32절? 네, 32절. 노아가 이르되 네 아는 너는 용서보다 낫고 마음을 닫자는 죄는 성을 빼는 자보다 낫느니라. 이것이 왜 그거 마음에 들었냐면 뭐지? 자신의 마음을 다스릴 줄 아는 게 그만큼 중요한 것인 걸 깨달아서 그래서 마음에 들었습니다. 저는 9절과 33절입니다. 이게 두 말씀이 다 사람의 마음으로 자기 길을 계획할지라도 그의 걸음을 인도하시는 이는 여호와시니라. 이러고 제비는 사람의 부분과 모든 일을 저하시는 여호와께 있으니라 하잖아요. 그러니까 제가 저랑 조금 맞는 말씀인 게 제가 그렇게 개별을 좀 많이 하잖아요. 근데 그게 조금 소용이 없다는 거를 느낀 것 같아요. 그래서 살짝 기분이 살짝 뭐지 마음이 조금 어려웠나? 그래도 어떻게 하나님께서 잘 인도해 주시겠지 해서 열심히 기도해서 응답을 받아야 될 것 같아요. 왜냐면 저는 이제 제가 하고 싶은 거는 있는데 하나님 어떤 거 원하시는지는 모르거든요. 그렇기 때문에 이 말씀이 와닿았습니다. 엄마는 지혜로운 자의 마음은 그의 입을 몇 절인데요? 23절. 지혜로운 자의 마음은 그의 입을 슬기롭게 하고 엄마 또 그의 입술에 지식을 더하느니라. 나는 안 읽을래. 하나님이 난 안 할래. 지혜를 주시면 그래. 너는 안 해도 돼. 괜찮아. 앉아 있어줘. 그래도 우리 가족이니까. 알았지? 지혜로운 자 하나님이 그 지혜를 마음에 주시면 입이 슬기롭고 또 그 입술에 지식이 더한다고 하셨으니까 입을 슬기롭게 하려면 하나님의 지혜가 임해야 되는구나. 지혜가 마음까지 내려와야 되는구나. 이런 생각을 했어요. 그래서 지혜는 곧 말씀이니까 하나님의 말씀이 마음까지 내려와서 그러면은 입이 슬기롭게 되고 또 입술에도 지식이 더해질 것이라고 생각이 들었습니다. 저는 너무 많은데 그 중에서 가장 부딪히는 게 8절과 28절. 8절 말씀에 적은 소득이 공의를 겸하며 많은 소득이 불의를 겸하는 것보다 나으니라. 이거 이제 풀어서 얘기하면 돈이 적게 번다고 해도 공의 제대로 잘 사용하는 것이 돈 많이 벌어서 나쁘게 사용하는 것보다도 훨씬 더 낫다고. 이 말씀이 돈 많이 벌라는 얘기예요, 적게 벌라는 얘기예요. 적게 벌어도 괜찮다. 잘 쓰라는 거지. 적게 벌어도 괜찮은데 이게 말 자체가 단순히 적게 버는 게 많이 버는 것보다 낫다 이 얘기는 아니잖아요. 적게 벌든 많이 벌든 바르게 사용하는 게 중요하다는 거잖아요. 그래서 바르게 잘 사용했으면 좋겠습니다. 그래서 고생했구나. 우리가 바르게 잘 사용할 거니까 하나님이 많은 거 줄 수도 있겠구나. 그리고 또 이상한가요? 28절 말씀에 패역한 자는 다툼을 일으키고 말쟁이는 친한 것을 이간질하니라. 보니까 저는 다툼을 일으키고 또 그러네요. 친한 관계가 깨어지는 게 보니까 이게 말 때문에 그럴 거구나. 말을 정말 잘 사용해야 되겠구나. 패역한 자니까. 네, 패역한 자. 패역한 자는 하나님의 뜻을 거스르는 자. 이런 그래서 특히 저는 말쟁이 있는 친한 것을 이간질한다고 진짜 말을 이렇게 함부로 하는 거 좀 조심해야 되겠다. 오히려 이렇게 막 내뱉지 말아야 되겠다 생각 많이 하게 되는 것 같아요. 아멘. 이걸 놓고 이제 각자 기도하는 거예요. 돌아가면서 이제 저부터예요? 이번에는 그 엄마부터 하고 이렇게 아빠 이렇게 이대로 얘기할까? 해요. 그대로 네, 이번에 이제 기도할 때 이렇게 2번 아니야. 아니 얘가 먼저 하기 싫어하나? 난 순서대로 해요. 저부터 할게요. 네.
말씀을 읽었는데 이렇게 읽게 해주셔서 감사합니다. 아멘. 다음도 집중 잘할 수 있게 해주시고 우리 다음에도 이렇게 소홀히 하지 않고 이렇게 앞으로 꾸준히 할 수 있게 해주세요. 하나님 아버지, 오늘 잠언 16장을 읽게 해주셔서 감사합니다. 오늘 말씀처럼 제가 많은 것을 하고 싶지만 이제 앞으로의 길에 대해서 하나님께 물어보고 또한 그것에 응답받을 수 있도록 해주시고 또 하나님께서 제 앞으로의 길을 인도해 주세요. 그리고 오늘 말씀 가운데도 함께 해주셔서 감사합니다. 아멘. 우리의 지혜 되시는 주님, 지혜로운 자의 마음은 그의 입을 슬기롭게 하고 그의 입술에 지식을 더한다고 말씀하셨는데 하나님의 말씀이 머리에만 있지 아니하고 저희 가슴까지 내려와서 제가 내뱉는 모든 말이 슬기로워지고 또 이 말들에 지식이 더해져서 하나님을 알고 또 하나님을 전하는 것에 부족함이 없는 입술이 될 수 있도록 저에게 지혜를 내려주세요. 사랑하는 주님, 재정이 많이 있으나 적게 있으나 그보다도 더 중요한 것은 그것을 올바르게 제대로 사용하는 것임을 그 말씀을 통하여 깨닫게 하시니 감사합니다. 하나님, 우리가 가지고 있는 돈에 대한 것뿐만 아니라 우리가 가지고 있는 은사와 재능에 대해서도 단순히 그것이 많이 있는 것이 중요한 것이 아니라 그것을 어떻게 주님 앞에서 잘 사용하는가가 더 중요한 것임을 깨달아 하나님께서 허락하신 것들 큰 것이든 작은 것이든 올바르고 바르게 사용할 수 있도록 주님께서 지혜를 더하여 주시옵시고 또한 폐역한 자는 다툼을 일으키고 말쟁이는 친한 것을 이간질시키는 것처럼 우리가 마음에 생각하는 것, 입술로 내뱉는 것 이것으로 인해서 관계가 깨어지고 멀어질 수도 있고 또 어떨 때는 이 관계가 더욱더 하나 되어지고 돈독해질 수 있는 것처럼 우리가 생각하는 것, 우리가 마음에 품는 것, 말하는 것 하나님 그것을 행할 때마다 늘 하나님 바라보며 지혜 있게 행할 수 있도록 주님 함께하여 주시옵소서. 저희 가족 오늘 이렇게 잠언 16장 말씀 함께 읽고 또 각각 마음 가운데 또 부딪히는 말씀들 허락해 주시니 감사합니다. 하나님 또한 우리가 매번 주다가 기도했던 것처럼 하나님 꾸준하게 할 때 정말 하나님의 말씀, 하나님을 경외하는 것, 주님의 지혜가 우리 가정 가운데 충만하고 넘칠 수 있도록 또한 우리 루아가 같이 말씀을 읽고 나눌 수 있는 그때도 속해올 수 있도록 인도하여 주시옵소서. 감사드립니다. 예수님의 이름으로 기도드립니다. 아멘. 루아 이거 이렇게 낙서하는 건 나쁜 거예요. 왜냐면은 여기는 이렇게 낙서하는 데가 아니잖아요. 그 지워지나? 이걸 지워야 돼. 이건 지우개로 지워야 You 되는데. live alone with love for me, and I will open up my heart and let the healer set me free. I'm happy to be in the truth, and I will daily live my head, for I will.